피의자 조롱하는 각종 포스터가 퍼지고 있는 등 시민들의 반발은 거셉니다. 이미 저녁부터 담배 시위 규모가 커졌고 내일 공명금지법 반대 행진을 추진하고 있습니다. 물론 마스크를 쓰고 있습니다. 실제로 마스크를 쓰는 사람 모두를 체포할 수 있는가에 대한 논란도 있지만 당국이 이 조치를 강하게 적용할 경우 대규모 체포를 피할 수 없게 되고 사태가 더욱 확산될 가능성이 있습니다. 홍콩 역사상 긴급법 발동은 지난 1967년 반응 폭동 때 하인이 맛있어요?